గర్ల్ ఫ్రెండ్ కానీ లవ్ స్టోరీ కానీ ఏదైనా ఉందా లేదా అని అడుగుతూ ఉంటుంది. అలా అడుగుతూ ఉంటే మురారి మౌనంగా ఉండేసరికి అంటే ఉన్నారా, ఇంకా టచ్లోనే ఉందా అని అడుగుతూ ఉంటుంది. ఇక కట్ చేస్తే మరొక వైపు మురారితో ముకుంద మాట్లాడుతూ ఉంటుంది. ప్రేమికుల రోజు నాకు ఇంత పెద్ద గిఫ్ట్ ఇచ్చావు. ఇదే రోజు సాయంత్రం నువ్వు రాగానే అందరి ముందు నీకు రోజ్ ఫ్లవర్ ఇచ్చి హ్యాపీ వ్యాలంటైన్స్ డే అని చెప్తాను అని సంతోషంగా చెప్తూ ఉంటుంది. ఇంకా ఆ మాట వినగానే మురారి ఒక్కసారిగా షాక్ అయి చూస్తూ ఉంటాడు. నా ప్రేమ బ్రతికే ఉందని రుజువు చేసుకుంటాను అని ముకుంద అలాగే చెప్తూ ఉంటుంది. ఇక మురారి అయితే ఏం మాట్లాడకుండా చూస్తూ ఉండిపోతాడు. మరి ముకుంద అందరి ముందు గులాబీ పువ్వు ఇస్తుందా, ఏంటి ఏం జరుగుతుంది అనేది రేపటి భాగంలో చూద్దాం.